हाय हेलो मु आपनकर प्रिय एजे भाई आपन को पुणी थर स्वागत करुच्ची मोर आ एक ब्लॉग रे। तो ये ब्लॉग रे आम चर्च किसी प्रार्थना गृह बुलिया जाऊँ। तो से प्रार्थना गृह बुलिया रे आपन को देखी कौटी मीटिंग हो सभार आयोजन कर ठीक अच्छे। चलो जाकि देखिकी आसिया। హల్లెలూయా దేవుని పిల్లలారా ఈ మాట ఆలకించండి. సంఘములో పరిశుద్ధపరచబడిన వారు ఉండాలి. అది మండలిని పవిత్రకరణ లోకమైన దివాచి ఈ మాట వినండి. ఏకతత్వం చతుర్థ కథ ఎఫ్రాయిము కూడా ఉండాలి. ఈ ప్రియం మధ్యలో వచ్చి ఎఫ్రాయిము అంటే ఈ ప్రియం అనే ముందు నడిచే వారికి ముందున్నవాడు. ఆదిలో ఈ ప్రియం అనే ఆగేరే చాలి వాళ్ళకు నన్ను ఆగి వాళ్ళకు ముందు నడిచే వారికి ముందున్నవాడు. ఆదిలో ఆగేరే చాలి వాళ్ళకు నన్ను ఆగి వాళ్ళకు హల్లెలూయా హల్లెలూయా. ఎవరండి ఏ మన ప్రియం అనే ఈ నలుగురు మందసం మోస్తూ ముందెళ్తున్నప్పుడు ఆదిలో చాలి వాళ్ళనే ఆది సంకృత పైన నివాసమయ్యే అసలు వీడికి ముందు ఆలోచన చెప్పింది వీరము చలోచి ఎఫ్రాయిము యెహోషువ దేవుని ఇశ్రాయేలు మన పరమేశ్వర హల్లెలూయా హల్లెలూయా. దేవుని రాజ్యమై కనబడాలంటే ఈశ్వరునికి ఆశీర్వాదమే ఆలోచనకర్తలు ఉండాలి. ఆలోచన కలిగిన కొరవచ్చి నడిపించే వాళ్ళు ఉండాలి. ఆది చొల్లైల కొరవచ్చి మన ముందు నడిచే నాయకులు ఉండాలి. అవనగాగే సరివాదన ఎంతమంది కొరవచ్చి హల్లెలూయా హల్లెలూయా. నేను ఎంత మనసు మోసే వ్యక్తినైనా ముఖ్యతే శక్తిశక్తితో బైబిల్ కొలే మధ్య నేను ఎంత ఆత్మల భారం కలిగిన వ్యక్తినైనా ముఖ్యతే ఆత్మల భారతిని మధ్య నాకంటే ముందు నడిచే ఒక యెహోషువ ఉండాలి. ఆ మోటవాగే చలివన జీవసై కనుక శిరస్త్రాణం ఉండాలి. जे मुकुट తినొచ్చి శిరస్సు ఉండాలి. जे मुकुट ముందరే प्रेज द लॉर्ड मु आपण मान को एई वीडियो एतिकी ही देखौची। तो दया करी मो चैनल को सब्सक्राइब करिवे। मो वीडियो तो आपण मान को भलो लागुची कि नाइ कि मु किछि जानिनी दया करी आपण माने कमेंट करंतु वीडियो केमिति लागुची केमिति नाइ ठीक अछि। तो मो वीडियो आज पय एतिकी ही आपण माने सब्सक्राइब करथिले मोर आगामी दिन रे आसिया वीडियो गुडा को आपण मान को प्रथम थरो प्रथम आसीबो आपणकर ये होम पेज रे ठीक अच्छे। तो दया करी सब्सक्राइब करेंगे। आज मो वीडियो एतिकी ही। प्रेज द लॉर्ड नमस्कार।